మహాలక్ష్మి అమ్మవారి ఆలయంలో శరన్నవరాత్రి మహోత్సవాలు వైభవంగా ఈ క్షణంతో ముగిసి ఉన్నాయి. వాటి వరకు అమ్మవారి ఆశీస్సుల కోసమని శరన్నవరాత్రుల్లో నవావరణార్చన, శ్రీచక్రార్చన, చండీ సప్తశతి పారాయణ, చండీ హోమాన్ని
అదేవిధంగా అమ్మవారికి ఒక్కొక్క రోజు ఒక్కొక్క అలంకారాన్ని శృంగేరి సంప్రదాయాన్ని అనుసరించి అలంకరించడం జరిగింది. ప్రతిరోజు పంచామృతాలతోటి అర్చామూర్తికి అభిషేకం చేయడం జరిగింది. మూల విరాట్కి ప్రతిరోజు సహస్రనామార్చన ఉదయం సాయంత్రం కూడా చేయడం కూడా జరిగింది. వైభవంగా వైదిక మంత్రాలను అనుసరిస్తూ 10 రోజుల పాటు అమ్మవారిని భక్తిగా అర్చించుకున్నారు. ఇక్కడంతా ఎంతో మంది భక్తులు ప్రతిరోజు అమ్మవారి కుంకుమార్చనలో కూడా పాల్గొని ఉన్నారు. మూలా నక్షత్రం రోజున 350 మంది పైచులకు పిల్లలందరి చేత సరస్వతి పూజా కార్యక్రమాలు చేయించుకున్నాం. అలాగే సువాసిని పూజ, ఒక కుమారి పూజ కూడా చేయడం జరిగింది. ప్రతిరోజు శ్రీచక్రార్చన, నవావరణార్చన చేయడం జరిగింది. ప్రతిరోజు ఉదయం చండీ హోమం, సాయంత్రం దేవీ భాగవతాన్ని ప్రవచనాన్ని కూడా ఇక్కడ అందివ్వడం జరిగింది. ఇలా ప్రతిరోజు ఆధ్యాత్మికంగా 10 రోజుల పాటు అమ్మవారి అనుగ్రహం కోరి ఈ శరన్నవరాత్రి మహోత్సవాలు వైభవంగా జరిపించడం జరిగింది. ఎంతోమంది భక్తులు సహాసహకారాలు అందివ్వగా ఈ కార్యక్రమాలు వైభవంగా సుసంపన్నమయ్యాయి. ఇవాళ రోజున మహాపూర్ణాహుతి పూర్తి చేయడం, అనంతరం కళ్యాణ మహోత్సవం కూడా పూర్తయింది. ఇప్పుడు అశేష ప్రజానికానికందరికీ అన్నప్రసాదాన్ని అన్నదాన కార్యక్రమం అవుతుంది. ఈ కార్యక్రమంతో ఈ నవరాత్రులు ముగిసి ఉన్నాయి. అందరికీ కూడా అమ్మవారి కటాక్షం సిద్ధించుగాక. జగద్గురువులు శ్రీ భారతీతీర్థ మహాసన్నిధానం వారు, శ్రీ విధుశేఖర భారతీ సన్నిధానం వారు ఆశీస్సులు అందరికీ ఉండాలని ఆశీర్వదిస్తూ ఆకాంక్షిస్తూ శుభం భూయాత్. సర్వేజన సుఖినో భవంతు. స్వస్తి.